జరుగుతున్న మహిళలపై అత్యాచారాలను శిక్షించాలి, నిందితులను వెంటనే శిక్షించాలి, నిందితులను వెంటనే అరికట్టాలి. దేశంలో జరుగుతున్న మహిళలపై అత్యాచారాలను అరికట్టాలి. దేశంలో జరుగుతున్న మహిళలపై అత్యాచారాలను భారత కమ్యూనిస్టు పార్టీ సిపిఐ కామ్రేడ్ గత కొన్ని రోజులుగా భారతదేశంలోని మణిపూర్ రాష్ట్రంలో గిరిజన మహిళలపై వాళ్ళను గుడ్డలు ఊడదీసి నగ్నంగా రోడ్ల వెంట పరిగెత్తించి వారి మీద అత్యాచారాలు చేసి హత్య చేసినటువంటి సందర్భం గత కొన్ని రోజులుగా దేశాన్ని కుదిపేస్తా ఉంటే దేశంలో ఉన్నటువంటి కేంద్ర ప్రభుత్వం యొక్క పెద్దలు నరేంద్ర మోడీ గారు ఇంతవరకు నోరు తెరవకపోవడం చాలా దుర్మార్గమైన చర్య. అదేవిధంగా భారత కమ్యూనిస్టు పార్టీ సిపిఐ దేశవ్యాప్తంగా ఆందోళనలు కార్యక్రమాలు